아빠 진짜 나한테 왜 이거 안 알려줬냐고. 나 손목 나갈 뻔했잖아. 아 진짜 속옷 따로 빨기 힘들다고. 손목 나가겠다. 아직도 그걸 손으로 빨아? 아빤 이걸로 돌리는데? 뭐? 뭘로 돌려? 이거 초미니 세탁기. 그게 돌아가? 그건 그냥 가습기잖아. 잠깐만. 뭐야 진짜 빨려. 그래, 물 넣고 버튼만 누르면 끝이야. 하루에 한 번만 해도 뽀송해. 아빠 이거 왜 나한테 진작 안 알려줬냐고. 나 손빨래 1년 했다고. 아니, 아빠가 분명 말했는데? 너가 안 들은 거잖아. 아빠 그런 건 꼭 말했어야지. 이건 인생템이잖아. 진짜 이거 하나면 세탁 스트레스 안 하고 산다. 깔끔쟁이들 이건 무조건 챙겨야 돼. 댓글에 인생템이라고 남기면 상품 정보 줄게.